저희가 이 아마존에서 이 폼 소파를 2개를 오다를 했는데, 폼은 대부분 이렇게 박스에 비닐 같은 거에 돌돌 말려가지고 오잖아요. 컴프레스 쫙 돼가지고. 그래서 아마 이게 24시간에서 72시간 놔뒀다 쓰라고 했는데, 저희는 혹시 몰라서 72시간을 놔뒀다가 지금 쓰고 있거든요. 근데 걱정했던 것보다 훨씬 편하고 좋아요. 그래서 하나씩 이렇게 쓰기도 좋고 생각보다 괜찮다는 후기. 그리고 또 제가 요즘에 또 다시 피아노를 연습하려고 키보드를 정말 이사 와서 처음으로 6개월 만에 꺼냈는데 좀 오래돼서 다시 연습해야 돼요.